캠핑을 더욱 즐겁게 만들어줄 필수 아이템, 코멧 방습 참나무 장작 10kg을 소개합니다. 혹시 캠핑장에서 장작이 젖어서 불이 잘 붙지 않아 불편했던 경험이 있으신가요? 이제 그런 걱정은 잊어버리세요. 이 장작은 3중 방습 처리가 되어 있어 습기에도 강한 내구성을 자랑합니다. 국산 참나무로 제작되어 품질은 물론이고 여유로운 10kg의 무게로 캠핑이나 난방에 아주 적합합니다. 사용 후기를 보면 장작이 잘 말라 있어 바로 사용 가능하며 비 오는 날에도 습기 걱정 없이 보관할 수 있다는 점을 높이 평가하고 있습니다. 캠핑장에서의 불멍과 바비큐도 이제 문제 없습니다. 코멧 방습 참나무 장작으로 더 따뜻하고 특별한 순간을 만들어 보세요.